เออ ร่วมด้วยช่วยกัน เออ จี้คือพลังนี่แม่ติ แม่น อันนี้ปิ้งปลากับตำบักหุ่งครับ แม่น้องไฟ พวนน่ะ สุดยอดเลย แม่น้องไฟมาตกงานเลย บ่าวปุ๋ย ปึ๊บปึ๊บ ตำ สวัสดีจ้า ครับผม สวัสดีครับ ครับ จ้า แม่น้องไอจ้า จ้า แม่น้องไฟจ้า โอ้ย อยากจะไม่สู กินยัง กินไหม กินนู่น มันปลา สวัสดีครับ สวัสดีตอนเที่ยงครับพี่น้อง สวัสดีครับพี่น้องป้องปายสุขุสุขคนครับ มื้อนี้ครับพี่น้องตอนเที่ยงสิมาเปิดของฝาก ของฝากของต้อน พี่น้อง ส่งให้ทีมงานอีสานบ้านหนองน้อยครับนี่ ชื่อว่าแม่วันศิลป์ สายตาดีๆ นี่ เอาชื่อว่าแม่วันศิลป์ สาลิกา ครับ สาลิกา แสงสุวรรณจ้ะ ครับผม ส่งของฝากของต้อนมาให้ทีมงานอีสานบ้านหนองน้อยครับ สิเป็นหยังให้บ่าวปุ้ยน่ะเปิดคือเก่าแล้วครับ เอา ผู้ พี่น้อง นี้เพิ่นมักเปิดตัวเก่าอยู่เพิ่นนี่ มาลุ้นกันครับ มาเบิ่งเขาอบนำกันเด้อพี่น้องเด้อ แท่งปลาไหลก็มักจก โอ้เพิ่นนี่ แผนกจก แผนกจก เอามาแค่ เอายังคือห้องอ้วกรอดเลย โอ้ย อย่าเด้อ เด้อ เด้อ ไหว้ ไหว้ เปิด เฮ้ย เฮ้ย ไม่ยังอะไร ขอบคุณติ ไม่ยังก็เสียยา จับ จับ ปุ้น จับ จับ ตัวนี้ จับ โอ้ จับ จับ เราต้องไปหาเครื่องมาก่อน เอา วางสั่นติ เอากินแบบนี้เลยบ่ได้บ่ มันต้องมี น้ำ ลวกเอาคือขอบคุณบ่ได้ติ บ่าวปุ้ย ต้องมีเครื่องแหม โอ้ มีเครื่องมาก่อน มันมีอีหยังนี่เพิ่นใส่นี่ เฮ็ดพอกระถินหน่อยมาเฮ็ดให้กินเนาะ ก๋วยจั๊บ ก๋วยจั๊บ ต้มประมาณ 5 นาที ใส่ตอนหลายๆ ให้บ่าวปุ้ยคุยเป็นประจำเด้อ น้องคือเขียนมาซั่น ใช่ล่ะ โอ้ แสดงว่าสลาก โอเค ทางซ่องผิด บ่าวปุ้ยอ่านผิด ก๋วยจั๊บอุบล โอ้ เจออุบล มาจากอุบลจ้ะ เอาได้ก็ขอบคุณหลายๆ นะครับ คุณสาลิกา แสงสุวรรณครับ จ้ะ ที่ส่งอันก๋วยจั๊บมาให้ทีมงานอีสานบ้านหนองน้อยเฮาได้กิน เดี๋ยวเที่ยวหลังครับ มื้อใหม่พุ่นล่ะครับ ก็สิเฮ็ดสู่พี่สู่น้องเฮากินคือเก่า แต่ว่ามื้อนี้ ครับ มื้อนี้ก็มีแนวอยู่ได้กิน เป็นหลายรถติ รถเดียวล่ะ รถหยัง อันหนึ่งปิกอัพ อันหนึ่งกระบะ โอ้ อันหนึ่งอันตุ๊กๆ รถยูน้ำ มื้อนี้แม่มีเมนูหยังอันนั้น น้องไอ้มาเบิ่งกันนะ นี่สิอัน เป็นหยัง เอาไปอันไต่เมื่อคืนนี่เนาะ ดำปื้อครับพี่น้อง เอา ดำปื้อ เอา ดำปื้อ สูงครับเด้ นี่ดำปื้อครับ บ่าวปุ้ยปีนจนว่าไปแห้ง ไว้กระเทิบเลย จังมีเมนูเหมือนรุ่น ตำ แม่น มื้อใหม่พุ่นล่ะ มีตู้หา ตำมากิน อุปกรณ์เชียงแนวอยู่ได้กินมาก ซั่วไก่ครับ ไก่ ต้มซั่วไก่ แม่น คั่วเรียบร้อยแล้วครับ ซั่วไก่ครับพี่น้อง เอา จะได้ก็ติดตามนำบ่าวปุ้ยนะครับ มื้อนี้ว่าบ่าวปุ้ยสิเฮ็ดซั่วไก่เฮ็ดแบบใด ผู้ใดสิโชว์ฝีมือเนาะ มีตู้นั่นแหละ เออ ให้มีตู้เนาะ เฮ็ดเนาะ เชื่อแม่กระถินหน่อยนะ อย่าไปใส่ปลาแดกเด้อ แม่ตู้เอ้ย ผิดสูตรเด้ บ่ได้ว่าแกงคือเส้นหมี่เส้นร้อน โอ้ย โห ปลาแดกใส่ซ้อน สองซ้อนมื้อหน้า บ่ได้เด้อ ผิดสูตรเด้อ แม่ตู้ เอาเว้าหยอกลาวซื่อนะครับ แม่น ตะไคร้หัวยิงไข่ครับพี่น้อง ลงคาถาพร้อม มันบ่รู้คุยขวาง ตกเขาในท้อง ต้องมีแต่แนวแซ่บๆ เด้อ ยัดเข้าไปเลย เสียบ เสียบ ตับไตไส้พุงอยู่นี่หมด หมด แซ่บเด้อบ่าวปุ้ย สุดยอดครับ โชว์ฝีมือ จัดไป จัดไป นี่ เอา รสดีครับพี่น้อง มา ให้รุ่น รุ่นก่อนเลย บ่ได้บอกหลาย ใหญ่ห่างพี่น้อง ตัวความแซ่บความนัวมันเนาะ ขาดบ่ได้ เอา คือของแซ่บของนัวนี่ เอาลงบ่ล่ะ ไปดูมันมีบ่ล่ะ เอาละ แซ่บคือเก่าเหรอ เอา บ่าวปุ้ย ถือไก่ซื่อๆ ก็แซ่บดอกอันเนี้ยมื้อนี้ บ่ปวดใส่ฮอดล่างถ้วย คักหลาย เอาเลยเด้อบาดนี้ เอามา เอามา น้ำเดือดแล้ว คือพอเต้นย่ำปงปูตาเนาะ บ่าวปุ้ยเนาะ คักขนาด ลงเลย ครับพี่น้อง มื้อนี้ที่กำลังเกียร์ได้ที่ครับ โอ้ย สดบัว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 เด้อครับนี่ คักขนาด ทางนี้แม่น้องไอครับพี่น้อง สิตำแมงจีนูนครับ ปอกปีกเราเรียบร้อยครับ แกะขาออก ใส่แมงดาครับ ใส่แมงดาอยู่ใส่ เอาแมงดาแล้วตัวนี้ดีจังซั่น แมงดาตัวเดียวเนาะ ที่ ตัวเดียวก็หอม เอาตัวเดียวก็หอม แมงขี้ไห่บินมาแล้วเห็นบ่น่ะ ตามบ้าน แซ่บๆ กันเด้อครับพี่น้อง ไปกินตำแมงจีนูนใส่แมงดานำกันครับ ตำซะก่อนบัดนี้ เดี๋ยวก่อนนะพี่น้องบัดนี้ อันนี้มาใส่ยาจังใด บอกยาจังใด ยากิน บ่แม่นนั่นบอกยา บอกไอ้ปุ้ยไทยให้ยาแน่ แม่น บ่สิบอกว่านั่นเอาลงนั่นแล้วจังสิจะไทยเอายาแน่ เดี๋ยวเด้อ ครับ บัดนี้แม่น้องไอสิปรุงแล้วครับบัดนี้ ใส่น้ำปลาแดกจักหน่อยพี่น้อง ใส่น้ำปลาแดก อันเพราะว่าเฮาอันขั่วเฮาใส่อันเครื่องแล้วแหม ป้าปุ้ย ก็เลยบ่ต้องปรุงหลายแหม ข้าวคั่วใส่บ่นี่ ใส่ โอ้ย แม่นแล้วมาแซ่บ คั่วโพดใส่ฮอดล้างถ้วยมันตัว ข้าวคั่วแช่ไปพร้อมพี่น้องเอ้ย ให้มันซึมซับเข้าไปในถ้วยเนาะ เอา น้ำปลาก็บ่ใส่หลาย เพราะว่า มันสิเค็ม เฮาอันนั้นแล้ว เฮาปรุงไปแน่แล้ว ใส่หลายมันสิเค็ม แม่น ข้าวคั่วปะนะ เอา เฝ้าจังได๋เฝ้าดิ พริกผงใส่บ่ ใส่แล้วพริกผง หอม ใส่ ตำใส่กันนี่ หอมใส่อีก หอม หอมใส่อีก หัวหอมติ แม่น เอาหยังใส่อีกบัดนี้ บกเคียงแล้ว ติว่ามันใส่ หอมแดง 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 เอา ยั่วให้นี่พี่น้องบาดนี้ เอาไปยั่วแห้งแต่มันจะปีนลงเคียงเลย เดี๋ยวเด้อพี่น้อง เอาครับบาดนี้ เอา ซิมสิบ่าวปุ้ย เอาเลย ตามสบาย มันน้อยโพด บ่อยากซิมดอก สองช้อนก็หมดแล้ว เดี๋ยวเด้อ เอาเลย จะบอกได้ว่าขาดแซ่บ แซ่บอยู่ แซ่บอยู่ แซ่บอยู่กับปรุงตัวบัดนี้ เอ้ย ขวดตัวบัด นี้ ขวดตัวบัดนี้ เอาละครับพี่น้อง โอ้ แต่ติดสากกะหลายคำเลย เอา ปุ้ยเอา เอาอันสากไปหมุนใส่คำเขาเลยเนาะ อุลุดอุลุดอุลุด ปากกว้างๆ เลยเหรอ ปากได้เด้อแม่มากิน เอ้า สากกิ้งครับพี่น้อง โอ้ อย่าบ่มีหม่องไว้ อายุบ่สิบแล้วนี่ไป สากมันกิ้งดี เด้อพี่น้อง เรียบร้อยแล้วครับ ตำแมงจีนูน ตำแมงจีนูนครับ ตำแมงจีนูนพี่น้อง หันมาทางพี่ครับพี่น้อง บาดนี้ ปรุงหันร้อนๆ เลี้ยวซ้ายเลี้ยวขวา หอมห่วย มันสิกินอีหยังพี่น้องเอ้ย ไก่ครับ ไก่นี่ ไก่แท้ๆ นะครับนี่ ไก่ตายแล้วครับ ถ้าไก่เป็นมันโดดออกไปหากินเนี่ยเราปานนี้ขึ้นเนาะ เอาครับ วันนี้ที่ได้ฉีกครับพี่น้อง ฉีกซี้น ฉีกขา ฉีกหัว ฉีกหางออกพี่น้อง บาดนี้ เอาแต่เนื้อแต่นั่นมัน น้ำนี่ก็เฮ็ดน้ำซุปแม่นบ่ แม่นจ้ะ อ๋อ นี่น้ำ หอมห่วยๆ แล้ว ตะหวานบ่พี่น้อง เนี่ยก็ ตะหวานบ่ หวานหม่องใด หอมจ้ะ เจ้ น้ำซุปจ้ะ โอ้ เชิญจ้ามาพี่น้องเอ้ย เอามัน เดี๋ยวหลายเย็นจังหน่อย มาฉีกเลยบาดนี้พี่น้องเอ้ย ถุงมือกะทิหน่อย เอาพี่น้องหันมาทางพี่อีกวันนี้ พอแต่แนวกินพี่น้องเอ้ย ปิ้งปลาขาวครับบาดนี้ มีแต่แม่ใหญ่เป่งๆ ครับ นอนคุลูคิลีอยู่พี่น้องเอ้ย เอา เกียกหิมะครับพี่น้อง เกียก ตู้กับพญารุ่นไปหามาหมู่บ้าน ไปหามาเมื่อวาน ตัวใหญ่สิคันสมสิบ่คักไปยังกินแม่น้องไป เอาตัวนี้คือบ่เล่าขึ้นน้ำเนี่ย คันไปแล้ว เตี้ย เอา เอา แต่ยังมีตู้คือหอมห่วยๆ แต่ทางเนี่ย อันนี้แมงเมาเด้อพี่น้อง แมงเมา แม่น โอ้ กินหลายๆ สิบ่เมาสิ มีบ่เมาเด้ บ่ได้กินเหล้าติ แม่น ปกติเพิ่นสิอันตากแห้งแล้วฟัดเปียกมันออก อ๋อ เอาปีกมันสิคูออก แม่น อันนี้ ยังแต่ตัว อันนี้มันเปียกอยู่ เอาไว้ก่อน เอาไปตากแห้งบ่แม่นตัว ตากอยู่ เอาครับ เอาละครับพี่น้อง มานี่ ออกมาแล้วครับ บุ้ย ดึง ห่วย ไม่คิดพ่อดามไม่กี่เด้อ จับขาแหนตัวเด้อบาดนี่เด้อ อันนี้ตัวได้บ่นี่ ฮะ เนี่ย เอาไว้หั่น เอาไว้ก่อน ตัวเอาไว้หั่นนะครับพี่น้อง เอาไว้นี่ก่อน โอ้ เปื่อยบ่ เปื่อยดีค่ะ เปื่อยบ่เปื่อยแล้ว บ่ได้ยำยาดอก ปล่อยเขาอ่อน คลอดอะไรๆ ลึกๆ ลงเลยเหรอเนี่ย ขออนุญาตแกะแบบแป๊บเดียวครับพี่น้อง บาดเนี่ย ฮ้อน เอา อันนี้ที่ใส่กันอยู่บ่ อยากใส่ ใส่สิ ใส่ค่ะ ซิม ซิม บ่าวปุ้ย ซิมน้องเอ้ย อันนั้นทันละซิม สุดยอด จะใส่กันบ่ ใส่กันเนาะ อ่ะ เอาลงเรื่อย ๆ สวยด้วยกัน พัฒนาพี่น้องเอ้ย อันนี้ดิ ใส่กัน อันนี้ดิ ใส่กันบ่ อยู่ทางใน ใส่กัน ย่านบ่าวปุ้ยลักซิม อันนี้ ไปแล้ว เนี่ย ตัดต่อเนี่ย อันนี้ก็เอาพี่น้องเอ้ย ตัดต่อ เอา นี่ว่าใส่กันทาง อันนี้ใส่กัน สีเรียบร้อยครับพี่น้อง บาดนี้ เรียบร้อยแล้วจ้ะ โอ้ คนน่ะ หาผักเข้าเดียวครับ ทางนั้นแม่น้อยกำลังซอยผักแพรวครับพี่น้อง ผักแพรว เอาผู้สีกันเลยคือกับมับติงอยู่ที่นี่ คำเดียวหนึ่งดอก อันนี้ก็น้ำซุปครับพี่น้อง โอ้ คืองามแต่ว่า งามคือผู้ปิ้ง เอา บ่ได้ตากดอก มีตัว บ่าวปุ้ย ขั้วที่ไปตากแห้ง มันกินไปกินมามันมัน โอ้ย เปียกกองจุ่มกลุ่มพี่พี่น้องไอ้ปีก มัน โอ้ ปลาขาวหน่อยเฮ็ดฝีมือเถอะวะ ผมว่าแมงมันน่ะ ครับพี่น้อง เริ่ม กินกันแล้ว เด้อพี่น้อง เอาน้ำใส่ครับ น้ำซุป น้ำซุป เอาเลย เด้อ เอาละครับพี่น้อง มันฮอดเวลาแล้วครับ ตัดริบบิ้นแล้วที่บาดเนี่ย เอาปรุง ปรุง เอาผักลงก่อน อันนี้มาแบ่งเอาสิ หัวสิงไค หัวสิงไค มีอัน หอมเป หอมเป มีสะระแหน่ ผักแพรว นำกันนี่ล่ะจ้ะ บักนาว บักนาว บักสุดท้าย เอาออกก่อน โอ้ อยากกินครึ่งครับ พริกจ้ะ เวลากินบ่เนี่ยตำหู ผงนัว เพราะว่าเฮาใส่ปรุงไปที่แรกแล้วเนาะ เฮาใส่รสดีแล้ว ใส่สมุนไพรก่อน บักนาวบ่กัน เดี๋ยวข้าวคั่ว ข้าวคั่วใหม่ๆ ยา ฮ้อนบ่ จิต อีกจักหน่อยนะ ปลาแดกครับ บักนาวจ้ะ เกลือครับ ปุ้ยไปเตรียมช้อนมาชิมไป นี่ น้ำปลาครับพี่น้อง แดงครึ่งๆ แล้วครับ เอามาชิมกันหน่อยปุ้ยบัดนี้เฮา คนสิ อ่ะ ชิมเลยบ่ปุ้ย ชิมหลายแซ่บหลาย บกเครื่องหม้อเลย เป็นจังได๋ กล้องเขามา เอาไว้ เอาอันนี้ ไปเฮาไปน่ะ ไป ไป ปรุงอีหยังอีกบ่ บ่ ไปนี่เนาะ บ่ต้องปรุงแล้วเนาะ ครับ คือสิมื้อเที่ยง มาเด้อพี่น้อง กินข้าว มา มา อยู่ก่อนครับ จ้านี่ ถึงเวลาแล้ว ตำบักหุ่งก็มีครับพี่น้อง ปุ้ยตักขึ้นให้พี่น้องเบิ่งนะ ต้มซั่ว ไป ตักขึ้น ตักขึ้น เอาเข้าปากบับเลยติ เออ รวมด้วยช่วยกัน จริงคือพลังนี่แม่ติ แม่น เอาคัดออกให้นี่ นั่นมันพี่น้องเบิ่งเนี่ยเป็น ยังคือ เอาอย่างแนวเฮาไปไต่มื้อคืนแหม แม่งตำกินนู่น กินนู่น กินนู่น อันนี้ปิ้งปลากับตำบักหุ่งครับ แม่น้องไผ่ ทวนนะ สุดยอดเลย แม่น้องไผ่มาตกงานเลยบ่าวปุ้ย ปึ๊บปึ๊บ ตำบักหุ่ง ปึ๊บปึ๊บ บ่ได้สีเลยเห็นบ่มือ บ่ได้สีเลย ปลาไปหาหมู่บ้านพี่น้อง มามามา ขาวขาวเห็นแต่สิอยาก วัยรุ่นกินได้บ่ ตัดปีออกให้แล้วเด้ เด้อ แม่น ไม่กลัวอย่าเสี่ยงท้องนะ แน่ แซ่บๆ เด้อวัยรุ่น คืออยู่ สิกินหอมมันบ่ เอาละปุ้ย ไม่หยังเนาะพี่น้องเอ้ย ดำขึ้นจังซี่ ปลากับนี่ก็ได้ เอาเท้าไปใส่ละ เล่นดินแล้วเขาติดมือพี่น้องเอ้ย กินปีกปลาก็ได้ บ่เป็นหยัง เด้อ พอดีเด้อท่านกินข้าวสวย ไม่กินข้าวนำทีมงาน เออ โอ้ ปลาฮ้อนดีเลย หอมมันกะ หอมมันกะ มันคือมีดไผมีดมันเนาะไป สุดยอด ช่วงนี้ก็มันหิวมันว่าเลย ซั่วไก่ครับพี่น้อง ซั่วไก่ มาเด้อครับ จำไม่นุ่นใจแมงดากับสุดเท่านั้นเลย แซ่บเนาะ หอมผักแพวไปด้วย คักขนาด สมใจเลยว่าเตี้ย ปิ้งปลากับตำบักหุ่ง ใครอยู่เด้อบ่าวปุ้ย ลองหิมผักมาข้างหน้า ทาง ถ้าเจอเพิ่นมัก ผักบุ้งมีแต่ยอดงามๆ ตำบักหุ่งก็แซ่บ อันนี้คือเป็นนางแถมจะแลนหันแถม สิยังลงอยู่ มาเด้อพี่น้อง แนวอยู่แนวกินหลายอันหลายอย่างเด้อมื้อนี้ เทิงซั่วไก่ เทิงตำบักหุ่ง เทิงปิ้งปลาขาว บ่แม่นปลาขาวน้อย ปลาขาวเทาอยู่มื้อนี้ ปลาขาวเทาเป็นไงเนาะพี่น้อง เดี๋ยวกินแต่ปลาน้อย นั่นสิล่ะ อันนี้ก็กอมันเทา ไก่แต่พ่อมันตาย ไตบ่มีบ่ เอาไปขายเหมือนทุกซอยอยู่ นี่อยู่ นั่นล่ะ สงสัยเคียง ซิมมาเตี๋ย บ่ปุ๋ยซิมก่อนบ่ มันเคียงกินบ่ฮะ อันนั้นคือซอยบ่ ตรงนี้โกนเสียงหน้าบ่ติ ใช่ บ่ได้กิน ตกปอง ขอบคุณหลายๆ เด้อ เที่ยวผักเกษตรมาเนี่ย ผู้ใดก็ดีหน่อยเที่ยวมา แม่น้องไผ่เก็บมาทั้งวันน่ะ บางก็กินหน่อยเอาผักเกษตรมา กินปิ้งปลากับตำบักหุ่งเด้อ คุณวราพร ซั่วไก่ที่บ่ค่อยกินนำบ่มีตู้หรือว่า กินเพื่อนอยู่แนวล่ะ แฟนคลับสมองตุบอนล่ะฮะ เอิ้นบ่ซั่วบ่ถึงมาเด้อพี่น้อง ทุกคนแหละเนาะ วราพรกล้าหาญวางสีบ่แม่นแต่ยินข่าวนอนเพิ่งหลับเพิ่งตื่นได้ยินแม่ตู้เว้าอยู่ หลายผู้หลายคนล่ะเด้อ มากินข้าวนำกัน ลูกสาวอยู่เยอรมันก็มาเด้อ มันแซ่บๆ นำกันเด้อ เป็นผู้ยงเทียบน้ำเนี่ย นางไหวุ้ยวุ้ยวุ้ย เดินมาจ้ะ อยู่แต่มันบ่สบายแหม โอ้ มากิน นั่งเบิ่งบ่าวปุ๋ยกับพ่อรุ่นเนาะ เป็นตาแซ่บคัก แซ่บอีหลีเหรอแม่ตัว สวัสดีครับนั่น เป็นตาแซ่บเป็นตาดี ครับ แต่ว่ามื้อวานนี่เบิ่งปิงย่านว่าซั่นว่า ก็ตัวบ่ฮ้องนำกัน ตัวใหญ่เขาเนาะ ลองเพิ่มมันสิหมอโทรศัพท์ ก็เห็นแต่ปิงหน่อย โอ้ ตัวนี้ใหญ่โพด เห็นว่า แต่ย่านเดี๋ยวมันลอยมาจับเนาะ เออ กันจับจะสิเป็นยังไง โอ้ย อย่าเกิดตัว สีมันของก็กินนั่น สีมันของก็กินเดียดดิ แม่นอยู่ เห็ดกล้วย กินแม่น ตัวนี้เลยให้ นายยุทธนพิษมาเด้อ ปิ้งปลาแซ่บคักนะวิทย์มื้อนั่นล่ะ ขึ้นฮอดยาวๆ มาเห็นปลา เนี่ย โดนๆ จังได้กินแซ่บ สดน้ำไม่ตัว คำนี้เนี่ยสดเพี้ยนั่น จำปนกัน มาขอน้ำปลาจักหน่อยจัง อ้าว บ่แล้วเด้อ บ่อยากอยู่กับปลาแม่ มาเด้อพี่น้อง แซ่บทุกอย่าง ก็สิเฮ็ดแจ่วให้ ตำแมงกินนู่นยังแซ่บค่ะ ใส่แมงดาพร้อม ลุงหยุดละหมักเลยค่ะ ตำแมงกินนู่น หมักจั่งซี้เตี้ย ไอ้วิทย์ต้องมาเก็บแมงกิหลีจั่งซี้คือ เก็บแมงดา แมงหมู พอได้กินอยู่แมงดาเลย นี่บักขามสุก เอาบักขามสุกใส่น้ำแซ่บ เส้นเลย ตำแมงกินนู่น เออ แม่นอยู่ แมงกินนู่นแดงนะ ตำดิบมันก็แซ่บเลย ใส่ใบขามอ่อนนะพวก แม่น มันก็แซ่บดี แมงหมู แซ่บอยู่ ว่าฝากแมงดาไม่กินเด้อแม่ มันบ่ทันได้หลายเลยลูก เด้อ บอกตัวตัว เออ เดี๋ยวพอไต่เยอะ มื้อสองมื้อกันลูก เดี๋ยวนี้ เดี๋ยว พ่อ ฝนตกแห้งมันสิได้หลายดอก ให้พ่อกับแม่กินไปก่อน แม่นได้หลายอยู่ เอาอัน ดองไว้ให้มัน วางไว้ ปิ้งไว้เรื่อยๆ ตัว ปิ้งไว้อยู่ ไว้มื้อละเล็กน้อย มื้อนี้ก็เฮ็ดนำบ่นำบ่ว่าอยู่ติ เอาปลาไปนี่มันจ้ะ ก็ยังกินซุมื้ออยู่แม่ติ คือว่าบ่ได้เฮ็ดว่าได้ติ แม่น ตัวเต่าเดียว มันฝากมันก็ต้องได้หลายๆ มันจังคุ้มค่า ก็เลยเสีย มันได้สองตัวที่เป็นแพ็ค โอ้ เป็นนี่อยู่ มันได้ 20 ตัวขึ้น โอ้ สิได้ฝากจักเทื่อบ่เนาะ ตัวเด้อ อันเด้มัน มีรายการกินดูปะนี่สิ แม่น บ่ มันมาอยู่ได้บ่ปุ้ย ที่หอยเงี้ยจิบบ่ได้กับกี้ซะ สอง แปด มันตกแห้งมันมามื้อเดียวเลยได้บ่ปุ้ยมื้อนั้น มันตู้เก็บเอาจนมาสอดแจ้ง โอ้ ตะกี้แม่มันกินไป ฝนตก น้ำหงหลายๆ ไปกับอีแม่ถือหวิง หาสอนเอาติ จับไข่ จับไข่ อันนั้นสอนนี่ไง หาไข่ เอางุ้มเบิบลงเลยแหม โอ้ย คือว่าซั่น มันจังมันหนี คันสอนนี่คือ มันเกิดไปหม่องอื่น น้ำโยกบ่ หาลางโตมันก็ได้ หาลางโตก็ได้ หาลางหม่องมันน้ำใส มันเดี๋ยวเห็นโตมันก็เอาง่าย มันนั่นง่ายจริง ได้หลาย งูหมด งูหมงแต่เลยเดี๋ยวนี้ ผู้รู้มีแต่ แม่น สอนเอาแล้ว คันมันบ่ได้อีหลี นั่ง คันอยู่กับไข่ คันโตอยู่กับไข่นี่มันสิหอม กาแฟพี่น้อง คันไต่เอา มันทั้งมีตัวแม่ตัวผู้เนาะ ผู้เนาะ แม่นอยู่ งานอยู่นี่ ได้ 25 โตมัน ปาด เอามาหาขายอยู่ เพิ่นขายตัวจักบาท บ่ฮู้ บ่ได้ถามมัน ออกมัน ตัวละ 5 บาท 10 บาทเนี่ย โอ้โห ไปแมงดาไปหน่อย 7 บาท ก็แยมเด้อ ได้ยินแต่บาทเด้ มันบ่แม่นว่าเราว่าเด้ เราอยู่ใกล้หนอง ทางอื่นจังซี่นะ เราอยู่ใกล้หนองมัน ประมาณ คันอยู่นำมัน ร้านค้าบ้านเฮาก็ขายตัวละ 10 บาท 15 บาท อยู่หั่นหมานแต่แมงขี้ไห้ แล้วก็เตรียม ได้ครับเด้ มันไปแมงดาเนาะ มันต้องเจอของแท้ ซื้อมาจ้ะ โอ้ แซ่บครับพี่น้องเอ้ย ซื้อมาแล้วได้ไง มันลมพัด มันหล่นลงแตก เลยบ่ได้นั่นเลย ไปซื้อใหม่ แตกแล้วก็บ่มาเนาะ แมงดาก็เลย มันว่าจังได๋เนาะติ ไปกับเพื่อนดีครับ ขึ้นโคกเลยขึ้นเนาะ โอ้ ดูอีก คักขนาดเลยวัยรุ่น เหลือไม่กับพวก จังหวะคือคนที่ตก หมดเวลาเก่า นี่ฉันจะได้ไปเกี่ยวหญ้ายังตรงนี้เหรอ อึ่งอ่างจักบาทนี่หยัง ยาวตัวก็บ่ได้กินข้าวแลงเขากินข้าวห้องน้ำแลงเขาในห้องน้ำอีก มันจะได้บ้านเขานะ แต่มื้อเราแบบนั้นร้องอึ่งอ่างอีหลีเด้ ฝนบ่ทันเซาตกแต่มื้อนั้นเนาะ ต้องสิครับ โอ้ แต่ว่าตกบ่ฮอดบ้านของฝ่ายเด้อวัยรุ่น เอาแล้วลองฮอดโคกนี่เนาะ เขาลองอยู่โคก ลองในโคก ไม่ลองปากโคกฟัง เดี๋ยวมื้อนี้ยืมซ้อนให้แม่ตู้ซ้อนท้ายมอไซค์ไปลองอยู่หน้าบ้านเสียโคกเพิ่น ไปบ้านเขาตรงนั้น เพิ่นมาฮอด เพิ่นมาฮอด บ่ตกก็อึ่งอ่างอึ่งหางกันแล้วแม่ตู้ แล้วเดี๋ยวเขาไปส่งดอก ลองถ่ายอยู่ เอาหาอ่านแล้ว เดี๋ยวขอบคุณแฟนคลับสู่หม่องสู่บ่อนนะครับ ที่ติดตามที่ชมอีสานบ้านน้อย ขอบคุณทุกกำลังแรงใจนะครับ คลิปนี้มื้อนี้วัยรุ่นพร้อมทีมงานครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ จ้า อยู่ดีมีแฮงพี่น้อง